มีแฮง คนเจ็บอย่าให้ได้ คนไข้อย่าให้มี ให้อยู่ดีมีแฮง ให้พากันเจริญ เจริญเด้อลูกเอ้ย ให้ร่ำให้รวย เงินเดือนก็ให้ขึ้นหลายๆ ได้คำได้หยัง ให้อยู่ดีมีแฮง อ้าว เท่านี้ละ ใครมีเงินเดือนรับก็ได้ ยังมีบ่รับ ยายจอยบ่มีเงินเดือน ลาวก็ได้มีรายได้อยู่ ลาวสิได้เงินเดือนอยู่ ลาวได้เงินเดือนอยู่เด้ แต่ละเดือนเนี่ย ลาวบ่ได้แต่เดือนนี้เท่านั้นเด้ ต่อไปนี้ลาวก็สิได้อีกอยู่ ลาวก็สิได้เป็นแม่ สท. อยู่เด้ล่ะ เพิ่นว่า ให้สมพรปากยายเด้อจอยเอ้ย อันนี้เป็นเรื่องของวัดดีเด้อ เป็นเรื่องปีใหม่สงกรานต์ ทุกคนก็ได้มีความสุขความเจริญ วันปีใหม่ วันที่ชำระความหมดเดิม ร่างกายหมดสิ้นขึ้นมานะครับ ขอไปดีก็ขอให้ลูกหลานทุกคนมีความสุขความเจริญ ความเจ็บอย่าได้ ความไข้อย่ามี มีแต่ความสุขความเจริญ มีหน้าที่การงาน มีรุ่งเรือง เจริญรุ่งเรือง มีจิตใจ ความหมาย ในความหมายก็ขอให้ได้ตามความคิดความปรารถนาทุกท่านทุกคนเด้อลูกหลาน ขอให้เจริญรุ่งเรือง สาธุ ขอให้ผู้ที่บ่ทันมีเนื้อคู่ก็ขอให้เจอเนื้อคู่เด้อ สาธุ สาธุ ย่าลุ้นอยู่ ให้พ่อผู้ที่ดี ผู้คนที่บ่ทันมีนั่นล่ะจ้า มีหลายอยู่บ้าน มันก็มีสอง ยกเว้นผู้หนึ่งน้องนี่ล่ะ สาธุ สาธุเด้อ นี่ล่ะ นี่ล่ะ เน้นสองสามคนเด้อ ให้มันเจอเนื้อคู่เด้อลูกเด้อ ผู้พ่อผู้ดีงามๆ เอ้ย หล่อๆ ยังเอา สาธุ สาธุเด้อลูกเด้อ สงกรานต์นี่ขอให้ลูกหลานเด้อ เจริญก้าวหน้าเด้อ บ่ว่าการงานการเงิน เด้อ อายุยืนแฮงทุกคนพุ้นละ เด้อ ทำมาค้าขึ้น คิดสิ่งใดก็ให้ได้สิ่งนั้นเด้อ พวกที่บ่มีเนื้อคู่สองสามคนก็ขอให้มีคู่ เนื้อคู่ให้เป็นเจ้าเป็นนายพุ้นละ มันจะมีเงินต่อสู้ต่อไป มีเลี้ยงชีพต่อไป แล้วก็กระทั่ง